วัสดีครับ สวัสดีพี่น้องแฟนคลับ FC แฟนเพลง แฟนหมอลำสู่ผู้สู่คนครับ พบพ้อกับผมฮอตดี ทางช่องฮอตดีลำเพลินออฟฟิเชียลครับ แล้วก็ทางเพจเฟซบุ๊กฮอตดีทวีศักดิ์แฟนเพจครับ มีคลิปยาวแล้วก็คลิปสั้น ผู้ใดบ่ทันได้กดติดตาม ไปกดติดตามทางเพจแล้วก็ทางช่องแอปแดงพร้อมนะครับผม โอเคครับผม มาเสวนาตามหัวข้อคลิปกันแล้วกันนะครับผม อย่าหาทำ โอ้ ไม่ก็ได้ อย่าหาเฮ็ดเด้อพี่น้องครับ นี่ การแบบทำธุรกิจการค้าการขายเนาะ บ่แม่นว่าสักแต่สิอยากขายอย่างเดียวเนาะครับ ฮอตก็คิดถึงแบบว่าผลกระทบที่มันสิเกิดขึ้นนำเนาะครับ แฟนคลับ FC เพิ่นอยากสนับสนุน เพิ่นอยากซอยซื้อซอยสนับสนุน อันนี้ฮอตดีก็เข้าใจนะครับผม แต่ว่าสนับสนุนแล้วก็ต้องให้มันเกิดผลบวก เกิดผลดีนำ เกิดประโยชน์นำพร้อมนะครับเนาะ ก็คือแฟนคลับ FC เพิ่นสั่งปลาส้มแล้วก็แจ่วบองจากฮอตดีเนาะ ไปให้น้องๆทางทีมงานอยู่ที่บ้านพักเนาะครับเนาะ ช่วงนี้พี่น้องก็ฮู้เนาะว่าออกเดินสายทัวร์แล้วนะครับผม ก็กว่าสิได้งอกลับคืนมาบ้าน กว่าสิได้งอกลับคืนมาบ้านพักนะครับ มันบางเทื่อก็ใช้เวลาหลายมื้อนะครับผม ซึ่งสินค้าที่ผมจำหน่าย ที่ผมขายมันมีอายุเนาะครับเนาะ มันเสียได้ บอกง่ายซะ มันเป็นแนวกินปลาส้มจั่งซี้นะครับ ปลาร้าบองจั่งซี้นะครับผม บัดนี้สั่งไป ห่าลางเทื่อเพิ่นเซอร์ไพรส์ ห่าลางเทื่อเพิ่นเซอร์ไพรส์ศิลปิน บ่ได้แจ้ง บ่ได้บอกจั่งซี้นะครับผม สินค้าก็ไปค้างอยู่ที่บ้าน บ้านบอส บ้านใหญ่นะครับผม แล้วก็หลายมื้อ เป็นอาทิตย์ 2 อาทิตย์ เกิดการเน่าเสียนะครับ บ่ได้ประโยชน์หยังเลยนะครับผม ก็เกิดการเสียหายโดยใช่เหตุนะครับ บ่มีประโยชน์ บอกง่ายซะ ผมว่าให้มื้อว่างๆซะ หรือบ่นั้นก็ส่งกลับไปบ้านเพิ่นเนาะครับเนาะ บ่ต้องส่งมาสำนักงาน ส่งกลับไปบ้านเพิ่น ไปฮอดแล้วก็ต้องแจ้งให้ศิลปินฮู้ว่า ถ้าสินค้าไปฮอดแล้ว ฟ้าวแกะออกไปใส่ตู้เย็น ไปเก็บรักษาไว้ เพื่อสิมื้อใดเพิ่นกลับมาจากบ้านเพิ่นสิได้กิน จั่งซี้สิดีกว่าเนาะครับเนาะ เพราะว่ามันเกิดกรณี อันนี้พี่แก้มทักมาบอกว่า โอ้ เหม็นเน่าคับบ้าน คือมันเป็นจุดรับพัสดุของวงอยู่แล้วหม่องหั้น อยู่หน้าบ้านบอสนะครับผม ของอิหยังไปส่ง เขาสิไปส่งอยู่หั้น เพราะว่าบ้านเลขที่หม่องส่งอะ ผู้ใดก็สิลงไว้หั้นเบิด ซึ่งแฟนคลับ FC ก็ฮู้จักจั่งซี้นะครับ อยากส่งสินค้า อยากหยังไปให้ศิลปิน เขาเจ้าก็สิส่งไปที่อยู่นั่นนะครับ อันนี้กรณีนี้ก็คือกัน แต่ว่าบังเอิญเพิ่นผัดแม่นปลาส้ม สิ่งที่มัน 4 มื้อ เกิน 3-4 มื้อไปแล้ว มันเสียแล้วครับผม ถ้าอยู่ในอุณหภูมิปกติ ถ้าบ่เก็บในฟรีซ เก็บในตู้เย็นนะครับเนาะ นั่นล่ะ มันก็เลยบ่สามารถที่ คือพวกเอกสารต่างๆได้จั่งซี้นะครับ หรือของฝากพวกเสื้อผ้าหน้าแพจั่งซี้ พวกที่มันบ่เน่าบ่เสียจั่งซี้นะครับ ก็สิบ่เป็นหยัง ซุมซั้น ถิ่มไว้จั่งซั้นล่ะ พอมีคนไปอ่านพ้อก็สิ โอ้ ของน้องคนนี้ ของพี่คนนั้น จั่งสิเอาไปให้กันจั่งซี้นะครับ แต่ว่าอันนี้มันบ่แม่นจั่งซั้นติล่ะครับ ทีนี้ มันเสียได้นะครับ มันสามารถเน่าเหม็นได้นะครับ เพราะว่ามันเป็นของกินที่มันเป็นของหมักของดองนะครับผม เป็นปลาส้มเนาะ เพราะฉะนั้นแล้วผมว่าถ้าอยากสั่ง อยากสนับสนุนเนาะครับ ฮอตดีทวีศักดิ์ก็ดีใจที่พี่น้องแฟนคลับ FC เพิ่นสั่งไปให้ศิลปินที่เพิ่นฮักเพิ่นแพง แล้วก็อยากซอยสนับสนุนฮอตดีนำพร้อม อันนี้ฮอตดีก็ขอบคุณนะครับผม แต่ว่าบริบทมันบ่ได้ อยากให้พี่น้องสั่งกลับไปบ้านเพิ่นนะครับผม ขอที่อยู่เพิ่นแล้วก็บอกเพิ่นเด้อว่าสิสั่งปลาส้มไปให้ สิสั่งแจ่วบองไปให้จั่งซี้นะครับผม เพราะว่าเซอร์ไพรส์บ่ได้เลยแนวหมู่นี้ เอาไว้โดนก็บ่ได้นะครับผม ถ้าเอาไปวางไว้ยิ่งมีแดดมีหยังอากาศร้อนๆ แฮ่งเสียง่ายนะครับผม ปลาส้มเป็นอิหยังที่แบบอ่อนไหวแฮง ของกินนั่นล่ะ ของกินทั้งเบิดนะครับผม บ่สามารถที่จะไปวางถิ่มไว้เป็นอาทิตย์ 2 อาทิตย์แบบนี้ได้นะครับผม กรณีนี้ก็คืออยู่บ้านใหญ่เลยนะครับผม เกิดการเน่าเสียโดยที่ทางโตต้นทาง ผู้ขายก็บ่ฮู้เด้ครับว่าเพิ่นคุยกับศิลปินบ่ หรือเพิ่นสั่งไปให้ซื่อๆ หรือว่าศิลปินออกงานแล้วเพิ่นสั่งไปรอท่าจั่งซี้ อันนี้เราบ่สามารถรู้ได้เลย มีหน้าที่ขายก็คือขายส่งตามที่อยู่อย่างเดียวนะครับผม ผมก็จักสิว่าจั่งใด ผมก็จักสิว่าจั่งใด แก้ปัญหาจั่งใดเนาะ เราบ่สามารถสิรู้ได้เลยว่าเพิ่นคุยกันแบบใดจั่งซี้นะครับ เพราะฉะนั้นแล้วฮอตดีก็ขอฝากจั่งซี้ก็แล้วกันนะครับผม ถ้าอยากส่งอยากสั่งไปให้ศิลปิน ให้สั่ง หนึ่ง สั่งกลับบ้านเพิ่น แล้วบอกเพิ่นพร้อม ทักบอกศิลปิน โทรบอกศิลปินพร้อมว่า จะสั่งปลาส้มไปให้เด้อ ฮอดประมาณมื้อนี้เนาะ เพิ่นว่างรับบ่ ถ้าเพิ่นบ่ว่างรับ ส่งกลับบ้านเด้อ แล้วก็ให้เพิ่นบอกทางบ้านว่า ถ้าของไปฮอดแล้วให้แกะ แล้วก็ใส่ตู้เย็นไว้เนาะ ประมาณนี้นะครับผม อันนี้ฮอดดี้ขอฝากเนาะ บ่แม่นหยังดอก ที่จริงนะ มันบ่ได้เหตุ มันบ่ได้เกิดที่เฮานะครับผม เพราะว่าผู้ขายก็ขายไปปกติเนาะครับ ส่งไปตามปกติ เท่าที่ข้อมูลที่ลูกค้าส่งมาให้ว่าให้ส่งไปไสจั่งซี้นะครับ บ่ฮู้ด้วยซ้ำ อันนี้บ่ฮู้เลยนะครับผม คือทางเอื้อยเพิ่นทักมาบอกว่า โอ้ย ผู้ใดสั่งปลาส้ม เอฟซีสั่งมาให้ผู้ใด คือบ่บอกศิลปินมาเอา ศิลปินบางเทื่อก็บ่ฮู้เลยนะครับ ว่าผู้ใดส่งของอิหยังมาให้จั่งซี้นะครับ เขาเจ้าก็บ่ฮู้นะครับ ถ้าเอฟซีหรือว่าแฟนคลับเอฟซีเพิ่นบ่ทักไปบอก บ่แจ้ง เขาเจ้าก็บ่ฮู้ ผมเห็นของตกค้างอยู่ตั้งว่าบักหลายเดือน กองกันเจ๊งเพ่งอยู่หั่นก็บ่อึดนะครับ จักแม่นของไผแหน่ ศิลปินบางคนออกไปล่ะ ออกจากอันสาวน้อยไปล่ะก็มี ของจนว่าขึ้น เขาเอิ้นว่าจั่งใด จึงเกิดราเกิดหยังกับพองเนาะครับเนาะ เป็นซองเอกสารก็มี จักแม่นอิหยัง เป็นหยัง จักเป็นของผู้ใดเนาะ จักสั่งอิหยังมาจั่งซี้นะครับ ก็บักหลาย คือจั่งหว่างอาทิตย์หว่างหั้นนี่ ก่อนสิเปิดวง ทางเคอรี่หรืออิหยังสักอย่างนี่แหละ ขนส่งนี่แหละ เพิ่นโทรมาบอกว่า มีของมาให้รับ แต่ว่าบ่มีเก็บปลายทาง บ่มีเก็บเงินเนาะ ผมก็ไปยืนถ่าอยู่หน้าบ้าน ยืนถ่าโดนบักคักหนึ่ง ผมก็เลยโทรกลับเบอร์เก่า เอาไว้แล้ว เพิ่นว่า เอาไว้บ้านแล้ว เอ้า บ้านเด้ ผมก็คือถ่าอยู่นี่ ปรากฏว่าบ้านบอส สำนักงานสาวน้อยเพชรบ้านแพงเนาะครับเนาะ บัดนี้ 2 มื้อผมก็เลยไป หาไม่เจอ ผมบ่ฮู้จักเลยว่าผู้ใดเป็นคนส่งมา แล้วก็หาบ่พ้อพร้อมเนาะ แล้วก็ข้อมูลที่อยู่บ้านบอส ผมก็บ่ฮู้เด้ ผมอยู่มา 4 ปีแล้ว ผมก็บ่ฮู้ บ่ฮู้เลยนะครับผม บัดทีนี้ จักผู้ใดส่งมาก็บ่ได้แจ้งฮอดดี้พร้อมว่าส่งอิหยังมา ก็ไม่รู้ ไปหาเบิ่งก็บ่พ้อ ไปหาไปค้นเบิ่งไปรื้อเบิ่งก็บ่เห็นนะครับเนาะ เพราะฉะนั้นแล้ว ก็อยากให้บอกศิลปินนะครับ บ่ว่าสิส่งอิหยังมาจั่งซี้ เซอร์ไพรส์ก็เซอร์ไพรส์โดยการฝากหมู่เขาไปจั่งซี้ซะ สิดีกว่านะครับ ฝากหมู่ศิลปินในวงเดียวกันไปจั่งซี้นะครับ อันนี้ของมันจะบ่หาย บ่หยังดอก ถ้าเซอร์ไพรส์แบบบ่บอก ส่งไปเลยจั่งซี้ บ่มีผู้ใดฮู้นะครับผม ศิลปินเขาก็บ่ได้รู้ เขาก็กลับบ้าน ยิ่งเปิดฤดูกาลแล้วนี่ วันไม่มีงานเขาก็ไม่ได้กลับเข้าสำนักงานนะครับผม เขาก็กลับบ้าน แตกสานะโมกันไป คนละทิศคนละทางนะครับผม นั่นแหละครับ สิได้อยู่สำนักงานอยู่วงก็เฉพาะช่วงฤดูกาลซ้อมเท่านั้นนะครับ 2 เดือนเท่านั้นนะครับ คือจั่งฮอดดี้ ทวีศักดิ์มาอยู่บ้านนะครับ มื้อที่บ่มีงาน ประมาณนี้ก็แล้วกัน ฝากแหน่เด้อ ผู้ใดสนใจปลาส้มหรือว่าแจ่วบอง บองเผ็ดจากฮอดดี้นะครับ ปลาส้มเขื่อนลำปาวแซ่บๆนะครับ ก็อย่าลืมทักที่บ้านฟ้าฮอดดี้ ทวีศักดิ์แฟนเพจนะครับผม ทักไปเลยนะครับ แอดมินเขาถ่าตอบ ถ่าส่ง ส่งซุมื้อนะครับ แจ่วบองส่งทุกวัน ปลาส้มส่งเป็นรอบคือเก่านะครับผม ขอบคุณที่รับชม ขอบคุณที่อุดหนุนครับ สวัสดีครับผม